స్పిరిచువల్ గోల్ మనిషికి ఉండాలి అని ఎంతమంది అనుకుంటారు? స్పిరిచువల్ గోల్ ఉండాలి అవసరం లేదా? అంటే అసలు స్పిరిచువల్ గోల్ అంటే ఎవరు చెప్తారు? సార్ నాకు మైక్ ఇవ్వండి. స్పిరిచువల్ గోల్ ఎవరు చెప్తారు చెప్పండి. ఇది ఒక గొప్ప అవకాశం, నేను మీకు అవకాశం ఇస్తున్నానంటే ఎస్ఆర్ నో. స్పిరిచువల్ అంటే స్పిరిచువాలిటీ ఆధ్యాత్మిక లక్ష్యం అంటే ఎవరు చెప్తారు? ఎవరు చెప్పచ్చు? స్పిరిచువల్ గోల్ అంటే గోల్ అంటే తెలియదు కానీ స్పిరిచువల్ లైఫ్ ఒక మంచి చెడు అని తెలుసుకోవడానికి స్పిరిచువల్ గోల్ ఉండాలని. క్లాస్. మంచి ఏంటి చెడేంటి ఆ స్పృహ కలిగి ఉండడమే స్పిరిచువాలిటీ. నైస్ మాట, చాలా మంచి మాట చెప్పారు. ఇంకెవరు చెప్తారు? ఆధ్యాత్మికత స్పిరిచువాలిటీ అంటే ఏంటి మీకు తెలిసిందే చెప్పండి. ఎస్. సో స్పిరిచువల్ గోల్ అనేది సొసైటీకి మనం ఏం చేయాలి, ఎలా ఉండాలి. వా, సొసైటీకి మనం ఏం చేయాలన్నది స్పిరిచువల్ గోల్. వా, వండర్ఫుల్. ఇంకా ఎవరు చెప్తారు? వాట్ ఇస్ స్పిరిచువాలిటీ అంటే ఏం చెప్తారు? మీకు తెలిసింది చెప్పండి. ఆధ్యాత్మికత అంటే ఎవరు చెప్తారు? అమ్మా చెప్పండి. ఎస్, చెక్కమ్మాయి. స్పిరిచువాలిటీ అంటే మీరు మీరు అనుకుంటుంది చెప్పండి. ఎస్ ఎస్, అవకాశం వచ్చింది, మాట్లాడండి. స్పిరిచువాలిటీ అంటే భక్తి, స్పిరిచువాలిటీగా ఉండాలి అంటే భక్తిగా ఉండడం, భక్తి కలిగి ఉండాలి, నిష్ట కలిగి ఉండడం, భయం కలిగి ఉండడం. వా, క్లాస్, వండర్ఫుల్. ఇంకెవరు చెప్తారు? ఎవరు చెప్తారు? వాట్ ఇస్ స్పిరిచువాలిటీ? ఎవరు చెప్తారు? ఒకరికి అవకాశం ఇస్తాను, చిన్న విషయం కాదు. వా, వండర్ఫుల్. ఇలా ఉండాలి. ఎస్. అదే సార్, భక్తి దేనిపైన మన ఒక గాడి కానీ తల్లి కానీ తండ్రి ఎవరిపైన ఒక భక్తి అనేది ఒక్కరిపైన ఉండాలి. మళ్ళీ మనం ఏమైతే అంటే మైండ్ సెట్ అనేది మారుతుంది, పీస్ఫుల్ గా ఉండగలుగుతున్నాం. వావ్, వండర్ఫుల్. కాన్సన్ట్రేషన్, ఒక దాని మీద ఫోకస్ చేయడం, కాన్సన్ట్రేషన్, భక్తి కలిగి ఉండడం, నిష్ట కలిగి ఉండడం, దట్ ఈస్ స్పిరిచువాలిటీ, దట్ ఈస్ స్పిరిచువల్ గోల్. చూడండి, అసలు స్పిరిచువాలిటీ అంటే ఏంటి? క్లారిటీ రావాలా అవసరం లేదా చెప్పండి? రావాలవుతాం. ఎస్. చూడండి, స్పిరిచువల్ గోల్ అంటే, స్పిరిచువాలిటీ అంటే నువ్వు రోజుకి ఎన్ని టైంలో నమాజ్ చేస్తున్నావు, నువ్వు ఎన్నిసార్లు ప్రార్థన చేస్తున్నావు, నువ్వు ఎన్నిసార్లు పూజలు చేస్తున్నావు అన్నది స్పిరిచువాలిటీ. ఎస్ ఆర్ నో? అది కాదు స్పిరిచువాలిటీ. యాక్చువల్గా స్పిరిచువాలిటీ అంటే ఏంటో చెప్పరా? మొట్టమొదటి విషయం ఏంటంటే నేను గొప్పవాడిని కాదు అన్నది స్పిరిచువాలిటీ ఫస్ట్ పాయింట్. ఏంటది? నేను గొప్పవాడిని కాదు. ఎందుకు కాదు? గొప్పవాడి పైన ఉన్నాడు కాబట్టి నేను గొప్పవాడిని కాదు. అర్థమైందా? అంటే ఏంటో తెలుసా? నిరహంకారంగా మారడం, అహంకారం లేకుండా మారడం. నేను గొప్పవాడిని కాదు, నిరహంకారంగా అహంకారం తీసేయడం, గొప్పవాడు పడు అన్న ఆలోచన కలిగి ఉండడమే స్పిరిచువాలిటీలో మొట్టమొదటి మెట్టు. సెకండ్ మెట్టు ఏంటి సార్? రెండోది ఏంటి సార్ స్పిరిచువాలిటీలో? స్పిరిచువాలిటీలో సెకండ్ ఏంటి అంటే నా దగ్గర ఉన్నది అంతా కూడా, నా దగ్గర ఉన్న ప్రతిదీ కూడా నాది కాదు,